హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. కొత్తగా చూస్తున్న వాళ్ళు నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే కామెంట్ బాక్స్లో హాయ్ అని టైప్ చేయండి. నేను మీకు రిప్లై ఇస్తాను. ఓకే. ఈ వీడియోలో కనిపిస్తున్న కోడి కాకి ఎత్తు 22, బరువు 2 కేజీల 800 గ్రాములు, వయసు 12 నెలలు. అలాగే ఈ కోడి ధర 3,500 రూపాయలుగా చెప్పటం జరిగింది. కొద్దిపాటి డిస్కౌంట్ అయితే ఉంది. అలాగే ఈ వీడియోలో కనిపిస్తున్న రెండవ పుంజు కాకి డేగ, ఎత్తు 23, బరువు 2 కేజీల 700 గ్రాములు, వయసు 12 నెలలు. అలాగే దీని రేటు 3,500 రూపాయలుగా చెప్పడం జరిగింది. ఇతని అడ్రస్ విశాఖపట్నం, అనకాపల్లి. ఈ వీడియోలో ఉన్న కోళ్ళు మీకు నచ్చి తీసుకోవాలి అనిపిస్తే స్క్రీన్ మీద కనబడుతున్న ఈ నంబర్కి కాల్ చేసి తీసుకోగలరు. ఈ వీడియోలో కనిపిస్తున్న కోళ్ళు చుట్టుపక్కల ప్రాంతాల్లో దగ్గరగా ఉన్నవాళ్ళు వెళ్ళి చూసుకొని తీసుకోవడం బాగుంటుంది. అలాగే కొత్తగా నా ఛానల్ చూస్తున్న వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. మీ కోళ్లను నా యూట్యూబ్ ఛానల్లో పెట్టాలనుకుంటే 2 ఫోటోలు, 1 వీడియో నాకు వాట్సాప్లో పెట్టండి. మీ కోళ్లను నా యూట్యూబ్ ఛానల్లో ఫ్రీగా అప్లోడ్ చేస్తాను. ఓకే, థ్యాంక్ యూ.